จังหวัดนครพนม มีการไปมอบสิ่งของซ่อยเหลือผู้ที่ประสบวาตภัย และก็เร่งฟื้นฟูบ้านเรือนพี่น้องประชาชนในพื้นที่ของอำเภอเรณูนคร จังหวัดนครพนมค่ะ โดยว่าที่พันตรีอดิศักดิ์ น้อยสุวรรณ ผู้ว่าราชการจังหวัดนครพนม เพิ่นก็ได้นำหัวหน้าส่วนราชการลงพื้นที่ที่อำเภอเรณูนคร เพื่อติดตามสถานการณ์และก็ให้กำลังใจประชาชนที่ได้รับผลกระทบจากเหตุวาตภัย ส่งผลให้บ้านเรือนราษฎรในพื้นที่ตำบลโคกหินแห่ ตำบลนางาม ตำบลโพนทอง และก็เรณูใต้ และก็เรณู ได้รับความเสียหายรวมจำนวน 85 หลัง คอกสัตว์ 3 หลัง มีเล้าข้าวอีก 2 หลังนะคะ และก็เสาไฟฟ้าหักโค่นจำนวน 2 ต้น โดยบ่มีรายงานผู้ที่ได้รับบาดเจ็บหรือว่าเสียชีวิต โดยได้มอบเครื่องอุปโภคบริโภคให้กับราษฎรบ้านเนินน้ำคำ ตำบลโคกหินแห่ จำนวน 45 ชุด และก็มอบเครื่องอุปโภคบริโภคให้กับราษฎรบ้านโนนสัง ตำบลเรณู จำนวน 40 ชุด โดยทางผู้ว่าราชการจังหวัดนครพนมก็ได้สั่งการให้ทางองค์กรปกครองส่วนท้องถิ่น กำนัน ผู้ใหญ่บ้าน เร่งสำรวจ และก็ตรวจสอบความเสียหายเพิ่มเติม เพื่อให้การซ่อยเหลือเป็นไปอย่างรวดเร็วและก็ทั่วถึงที่สุด รวมทั้งบรรเทาความเดือดร้อนของพี่น้องประชาชน ให้สามารถกลับมาใช้ชีวิตได้ตามปกติโดยเร็วนั่นเองค่ะ